久しぶりですね。やっぱり日本のペンは可愛いですよ。可愛いと暖かい？맞아요?そうですそうです。そうです。けど僕の気持ちが熱いです。やっぱり日本は一番。ありがとうございます。大きな拍手をお願いします。그리고 김나 씨. 안녕하세요. 현중 씨 20년 동안 음악 생활, 연기 생활, 나 엄마 같아. 이렇게 함께 해주셔서 정말 감사드리고 한번 쭉 해요. ですね、まず本当に20年間の間一緒にやっていて、私がお母さんのようなそんな存在でもあるかもしれませんが、なんて言ったらいいんでしょうか。 그리고 저희 밴드 벌써 10년 됐더라고요. 정말 일본 팬분들 아니셨으면 저희 이렇게 함께하지 못했을 것 같아요. で本当にこの10年の間っていうんでしょうか、ファンの前、日本のファンの方の前でこのようにご挨拶することっていうのは初めてかもしれません。 정말 감사드리고 왜 이렇게 떨리지? 本当に皆さんに感謝しております。で今すごく緊張して震えています。 현종 씨 말씀대로 저희 항상 얘기하지만 일본은 정말 고향 같아요. 그래서 늘 변함없이 사랑해주셔서 감사하고 저희 밴드도 같이 사랑해주셔서 감사합니다. 本当にヒョンジュンさんが先ほど申していたように、本当に皆さんが応援してくれて、日本に来ることがまるで故郷に帰ってくるようなそんな気がします。心から感謝しています。皆さん本当にありがとうございます。 그리고 명은이. konnichiwa. 오랜만에 일본에 와서 어제 맛있는 장어덮밥을 먹었습니다. 통역. はい。ですね、久しぶりに日本に来ました。で、私は昨日うな重を食べましたね。 세계 어디를 돌아다녀봐도 世界中を回ってきたんですけども、 일본만큼 맛있는 음식이 많은 나라는 없는 것 같습니다. 日本ほど美味しい料理がある国はないと思います。 음식도 음식이지만 여러분들이 정말 저희 현중이와 재민이 밴드를 이렇게 많이 사랑해 주셔서 지금까지 이렇게 저희가 함께 할 수 있는 것 같고요. 아무튼 앞으로도 저희 멤버들이 한 사람 한 사람 지금 다들 부모예요. 하지만 역경을 딛고 계속 여러분들과 함께 좋은 추억들을 많이 만들어 갔으면 좋겠습니다. 本当に今まで皆さん、ファンの皆さんと一緒に今までやってこれて本当に良かったと思っています。というのも皆さんが常に一緒にいてくれたおかげだと思っています。でまたメンバーもそれぞれ両親でもありますし、子供がいます。でもこれからもずっとこういうふうにコンサートをやっていきながら皆さんといい思い出を作っていきたい、そう思っています。愛してるよ。さあ、準局さん。 준영です。久しぶりです。현중이가 활동한 지 20년인데 저희가 그중에 절반을 같이 했다는 걸 저희도 최근에 알았었어요. ヒョンジュンさんが活動したのが20年間ということなんですが、その半分を私たちが一緒にしてきたんですね。 저는 2015년에 그 투어가 기억이 되게 선명하거든요. 처음으로 그렇게 큰 무대와 큰 규모의 투어였었기 때문에, 그리고 제가 얼마나 부족했고 그런 시절도 있었는지도 너무 선명하게 기억이 남아요. ですね、2015年ぐらいだったかと思うんですけども、ヒョンジュンさんと一緒に大きなツアーですね、大きなステージに立ちツアーを一緒にしたんですけども、その時はやっぱり自分自身としても何か至らない部分があった記憶もすごく鮮明にそんな時期があったなというふうに思っています。
근데 엄청 재밌었거든요. 비행기 타고 신칸센 타고 왔다 갔다 하면서. 그래서 저희들 모두 그 일본이란 나라 당연히 좋아하는 것도 포함되어 있지만 이렇게 했던 시간들이 되게 소중한 추억이에요. 저희 전체한테도. 本当にその間というのはとっても楽しかったですね。やはり飛行機に乗ったり新幹線に乗ったり日本国中ずっとツアーで回ってすごく日本が大好きだということもありますし、またそういうとてもその時間がとても貴重な思い出になっています。 그래서 뭐 저 아시는 분들 아시겠지만 일본은 저한테는 진짜로 이제는 고향이기도 한데요. 그럼에도 불구하고 저희 모두한테도 되게 마음의 고향일 수 있고 그 10년이라는 세월 동안 함께 해주신 관객분들한테도 정말 감사하다고 말씀 전하고 싶습니다. でご存知の方も多いと思いますが、日本は本当に私たちにとってふるさとでもあり、それにもかかわらずそのふるさとというところに10年もの間ずっと一緒に皆さんが一緒にいてくれて活動することができたので、心からファンの方々、ここにいらっしゃる方々に感謝申し上げます。ありがとうございます。 ソガンさん、こんにちは。どうもです。新婚ほやほやです。진짜 오랜만에 빙고나 굿바이 같은 노래 히트나 이런 노래 해보면서 정말 저희 재미니 투어, 뭐 이너코어 투어 이렇게 다 그때 같이 계셨던 분들 너무 많이 계시고 다 그때 기억이 많이 나더라고요. で本当にですね、その長い間一緒にやってきたんですけれども、その間にビンゴ、そしてグッバイ、そしてヒートなど数々の曲を皆さんご存知の方と一緒にこのようにやってこれて、ゼミニツアーなども含めて皆さんのおかげですごくいい思い出になっていました。 저희가 10년 동안 이제 정말 여러분 덕분에, 그리고 저희 현중 씨 덕분에, 그리고 저희 멤버들, 그리고 뒤에 늘 같이 해주시는 뭐 고정 감독님이나 연출 감독님들 모든 분들 덕분에 저희가 조금 더 다 같이 성장하면서 좋은 밴드가 되어 가고 있다고 생각을 합니다. 10年の間、いろいろ長い間をですね、皆さんと共に、そしてヒョンジュンさんと共に、またメンバーの方々、そしてファンの方々、そして舞台関係の方々、スタッフの方々、演出家の先生とかも一緒にやってきながら成長してきた、そういうふうに思っています。 물론 여러분 덕분이기도 하고, もちろん皆さんのおかげでもあります。 현중 씨한테 정말 늘 감사드리는 마음으로 ヒョンジュンさんにはもちろん心からいつも感謝しております。 다음 계속 잘 부탁드려요. 今後もよろしくお願いします。 네, 여러분께 마지막 인사드리도록 하겠습니다. それでは皆さんに最後のご挨拶をしたいと思います。 네, 얼마 전에 좋아하는 밴드의 콘서트를 보면서 콜드플레이라는 제가 어렸을 때부터 너무 좋아했던 밴드의 공연을 보면서 또 내가 수십 년째, 20년 이상의 그들의 무대 아래서 관객으로서 그들을 바라보면서 또 느낀 감정들이 있어요. 実はですね、私は昔から好きなステージがあって、バンドのコールドプレイというグループがあるんですけども、その彼らを見ながら20年間見て、ステージの下から逆に立ってる方ではなくてファンとして下からずっと見ていたんですね。 이렇게 순수하고 소년의 그 마음 그대로 내가 누군가를 좋아하는 것처럼 바로 여러분들의 소녀의 마음으로 제가 가수 생활하는 데까지는 든든한 버팀목이 되어주겠구나. 그래서 앞으로의 21년, 22년, 30년 더 위대한 밴드가 되고 싶진 않아요. 또 여러분들 곁에 오랫동안 잔잔하고 은은하게 남는 그런 꽃 같은 아티스트가 되도록 노력하겠습니다. 本当にですね、日本では皆さんの純粋な少女のような、そんな好きというその感情のまま僕のことをとても大切にしてくれていますので、私もですね、これから皆さんがいる私を支えてくれる、そんな柱として考えておりまして、20年ではなく21年、2年、そして30年までも偉大なるアーティストを目指すのではなく、皆さんのそばにいる小さな花のように常にそばにいる、そんな存在になりたいと思います。 ありがとうございます。
진짜 마지막 노래를 들려드려야 될 것 같아요. さあ本当に最後の曲を歌う時が参りました。 자, 마지막 노래는 여러분들의 목에 달린 노래입니다. これはですね、本当に皆さんの声にかかっていますよ。 마지막 곡인데 참 이게 썰렁해지면 여러분들이 못 즐겨주면은 참 안 될 것 같아요. これは最後の曲なので、ここでしらけてしまったら本当にもったいないので、皆さんぜひ楽しんでください。 자, Love Again 마지막 노래 들려드릴게요. Love Again最後の曲です。 사이고마데. 가볼까요? 行きましょうか。 思い出すまで One more time その涙も愛したい君に恋する本能は大きい世界を救う懐かしい香りとともにその声がよみがえる君をそっと君もきっと気持ちを決めたの流れるどさよとして力を抜く広がるユニバース思い出すまでその涙も君に恋する本能は世界を照らす騒ぎ出す心の奥その声でよみがえる波に来てまた生まれて交わるミサイラ流れるの流れ星託したメリ奏でるメロディー思い出すまでその笑顔君に恋する本能は世界を救うありがとうございました皆さん思い出すまでその涙も愛した君に恋する本能は世界を照らす思い出すまで One more time その笑顔は追いたい君に恋する本能は世界を救う君に恋する本能は世界を照らすありがとうございました。저희가 준비한 쇼는 여기까지입니다. 僕たちが準備したショーはここまでです。 자, 우리가 인사는 앞서서 전부 다 드렸다고 생각해요. じゃあ先に僕たちがもうご挨拶を済ませたと思います。 마지막 인사 드릴게요. それでは最後のご挨拶をします。 오늘 특별한 날이니까요. 네. 今日は特別な日なので、 오늘의 마지막 인사는 고래가라모 요로시코 오네가이시마스로 하겠습니다. 今日の最後の挨拶はこれからもよろしくお願いします
決めます。 그럼 여러분들 뭐라고 해야 돼요? そしたら皆さんは何て答えますか？ 이츠모 고코니 이루요. 의미가 이です. 자, 우리 인사드리겠습니다. それではご説明します。 세, 노! これからもよろしくお願いします! 고코다치もいつもこのステージにいるよ。ありがとうございます。また、写真、じゃあ一緒に。